어디게요? 네, 여기 지금 서산이에요. 오늘 여기서 2박을 할 건데 1박은 친구를 초대하고 1박은 저 혼자 보내면서 총 2박을 할 예정입니다. 애들이 많이 뛰어놀기 너무 좋은 곳이었어가지고 다시 와도 너무 좋네요. 근데 오늘 바람이 오늘 진짜 많이 부네요. 친구가 오기 전에 빨리 피칭을 해볼게요. 네, 안녕하십니까. 여기는 서산 리본다 효로효입니다. 바람이 지금 너무 많이 부는 관계로 지금 빨리 텐트 피칭을 하지 않으면 텐트가 날아갈 경보가 떠 있는 상황입니다. 지금 저는 바람 한가운데에 서 있고요. 그 유명한 메타세 콰이어길 앞에 있습니다. 자, 빨리 피칭을 마무리하고 소주 한 잔에 쭈꾸미와 스지 수육을 한번 먹어보도록 하겠습니다. 감사합니다. 자, 빨리 피칭하러 가보시죠. 자, 친구가 왔습니다. 자, 한번 보세요. 와, 멋있다. 우와. 엄청 멋있지? 우와. 그치? 왜 이렇게 추워? 저 빨리 쳐야 돼. 오, 쑥가시 신의 한 수인데? 그치? 야채랑 같이 먹으니까 좋네. 저번에 그렇게 해서 먹어보니까 너무 좋은 거야. 친구랑 산책 중입니다. 메타스카이어길 다시 걷고 있습니다. 이렇게 추운데도 약간 추운 게 있어. 맥주의 온도가 떨어지지 않아요. 맥주의 온도가 떨어지지 않아요? 계속 차가워요. 좋아요. 쭈꾸미 삼겹, 대패 삼겹입니다. 맛있게 드세요. 오늘도 친구랑 또 한잔합니다. 손이 너무 무서운 거 아니야? 자, 친구는 소주를 안 먹는 관계로 저만 마시는 걸로. 여기요. 짠! 아하! 아, 좋아. 시작. 본론으로 들어가겠어요. 네, 맛있게 드세요. 맛있게 먹겠습니다. 싸먹어, 여기 깻잎도 있어. 네. 쭈꾸미 삼겹. 맛이 되게 디테일하다. 아, 여기 언니 한번 먹어보고 싶다고 하는 그 감초탕집이 있어. 내가 얘기했어. 샀어. 갔어? 샀어. 아, 거기 말고. 거기는 오리지널이고. 좀 아쉬워. 근데 2개 먹을 수는 없잖아. 그렇지. 다시 걸어보는 메타세 콰이어길입니다. 자주 오고 싶은 생각이 드는 곳이에요. 어젯밤에 바람이 엄청 불었어요. 진짜 충주호에서 있었던 바람이랑은 또 달랐어요. 여기가 태안 근처여가지고 바닷바람이 또 예사롭지가 않네. 아이고 까미. 아이고 그랬어. 아이고 까미 그랬어. 아이고 까미 그랬어. 아이 좋아. 까미 좋아. 엉덩이 춤이야. 확실히 사람이 없으면 진짜 텐션이 올라가는 것 같아요. 전세계 혼자 있으면은 텐션이 올라가. 어제 보셨죠? 리포터. 아, 좋다.
뛰어놀고 와. 자, 슈. 맛있게 드세요. 잘 먹겠습니다. 왜 삼계탕 냄새가 나냐? 친구는 갑니다. 잘 가. 또 와. 안녕. 하드. 아 잘하네. 아이 잘해. 두볼. 아이 잘해. 아 우리 호두 웃고 있네. 좋아? 아유 우리 까미 앉아서 기다리는 거야? 까미 기다려 앉아. 옳지 잘했어. 던질게. 후. 아 예뻐라 잘했어. 후차. 어딨지? 저기 있지. 아이 잘했어. 귀여워. 까미야, 아우 저 밧줄 한번 놀아주니까 저 밧줄을 계속 갖고 오네. 이제 큰일 났네. 장난감도 갖고 와야겠다. 까미야, 그거 먹지 마 이제. 안 돼. 아 여기 오면은 애들이랑 하도 뛰어놀아가지고 저도 진짜 숨차고 먹은 거 다 소화되고, 아 강아지들만 뛰놀기 좋은 게 아니고 사람도 진짜 뛰놀기 좋은 것 같아요. 아 이제 한번 늦은 점심을 한번 먹어볼게요. 오늘은 비빔밥을 먹을 거예요. 비빔밥에다가 소주 한 잔 한번 해보는 걸로 할게요. 네, 제가 좋아하는 마켓컬리 비빔밥 키트예요. 가운데 초고추장 떼고 안에는 밥이랑 계란 후라이도 들어있어요. 되게 괜찮죠? 양푼을 갖고 왔어요. 그래도 비빔밥은 양푼에 먹어줘야 또 제맛이잖아요. 밥에다가 애호박, 표고버섯, 다진 소고기, 도라지, 치. 되게 구성 좋죠? 콩나물, 계란, 초장. 비벼볼게요. 비빔밥의 킥은 바로 참기름. 맛있겠다. 맛있게 먹어볼게요. 지금 한 3시 반인데 이 시간대에 이렇게 또 날 좋은 날 경치 보면서 술 한잔하면 너무 좋은데요? 짠! 좋다. 역시 비빔밥에 소주. 너무 맛있다. 이것도 별미네. 그러니까 이 탄수화물의 이 당이 밥의 그 달달한 맛이, 짠. 맛있어. 이거 먹고 한숨 자야겠다. 풍경이 너무 좋다. 맛있어. 밥이랑 계속 같이 먹으니까 소주가 되게 달아요. 좋아, 캠핑. 왜 여기가 까졌지? 어딘가에 베었는데? 캠핑하다 보면은 저도 모르게 어딘가가 막 베어 있고 멍들어 있고 그렇긴 한 것 같아요. 근데 그런 줄도 모르고 좋아. 경치 진짜 좋죠? 실제로 보면 더 좋아요. 훨씬 더 좋아요. 영상이 너무 표현이 안 돼. 짠. 이거지. 밥에 소주가 끝나. 짠.
지금 해가 지고 있어서 밖에 나가서 소주 조금 남은 거 좀 마저 마시고 감상 좀 하려고요. 네, 해가 점점 지고 있어요. 아, 너무 멋있어요. 저번 충주호에서 견눈질 텐트로 터득하게 된 건데 끝에 사이드에 그 돌을 이렇게 해놓으니까 너무 좋은 거예요. 펄럭이지도 않고 바람도 안 들어오고 너무너무 좋아요. 풍경이 너무 멋있어서 이제 오늘 마지막 날 밤이어가지고 풍경을 조금 더 보면서 이렇게 있으려고요. 이 시간에 와도 너무 좋아요. 해가 뉘엿뉘엿 지고 있어요. 진짜 좋아요. 아까 친구랑 이 길에서 커피를 마셨는데 저는 이제 이 길에서 홀로 소주를 마셔볼까 합니다. 술은 얼마 안 남아서 왜 이렇게 술이 세진 거지? 술을 너무 잘 마셔요. 요 냄비에는 뜨거. 지금 뭐가 있냐면은 스지 수유 국물이 뜨끈하게 여기 지금 녹진하게 남아 있습니다. 아까 친구랑 아침에 이거 먹는데 너무 술이 생각나는 거예요. 그래서 꾹꾹 참았다가 국물만 지금 남겨놨어요. 이거 거의 뭐 주모샷인데 이것도? 할샷인데 지금 엄청 뜨거워요. 좋다. 짠. 이것도 갈비탕 맛. 여기 연골이 있네? 스지수유가 연골이 있어요. 그럼 이거 어떡해. 이거 한잔 해줘야지. 어떡해. 어쩔 수 없어. 짠! 와. 맛있어. 아니 이렇게 진짜 멍 때리는 것만큼 이렇게 좋은 게 없어. 그리고 또 한 번 와봤던 데여가지고 그런지 되게 정감 있어요. 되게 친근해요. 2번밖에 안 됐는데 사장님도 되게 친절하세요. 제 인생 캠핑장에 이제 탑3를 만들어 봐야 될 것 같은데 아직 더 많이 다녀봐야 되고 하긴 하는데 거의 탑3 안에 들 것 같아요. 우리 호두까미가 우선은 너무 신나게 뛰어놀 수 있고 텐트 안으로 들어가면 약간 실신하듯이 자요. 너무 뛰놀아서. 저도 근데 뛰놀아요. 강아지만 뛰노는 게 아니고 저까지 너무 뛰놀고 되게 그냥 왠지 모르게 편안해요. 좋다. 진짜 좋아요. 너무 좋아요. 좋다. 밖에서 먹어볼까요? 약간 이렇게 어스름하면 좋을 것 같은데? 좋을 것 같아요. 그죠? 난로는 얘네들 주고 저는 그냥 밖에서 한번 먹어볼까요? 해가 진다. 좋다. 너무 좋아요. 오늘 진짜 간만에 밖에 나왔어요. 맨날 텐트 안에서 먹는 거 답답하고 별도 많고 우선은 밖에서 구워 먹으려고 이렇게 세팅을 해가지고 왔습니다. 오늘 저녁 메뉴는 차돌박이 쑥주볶음이에요. 그래도 오랜만에 이렇게 밖에서 먹으니까 좋을 것 같아요. 예전에 밖에서 먹는 거 진짜 좋아했잖아요, 제가. 차돌박이 쑥주볶음을 한번 해볼게요. 쑥주. 어우, 미나리. 뭐야 이거 야채 산더미네. 조금 숨이 죽었다 싶으면 좀 섞어볼게요. 그럴싸해져요. 오,
미나리랑 쑥주랑 뭐 엄청 많이 넣네요. 때려서. 차돌 쑥주 완성! 아니, 먹다가 너무 추우면 안으로 들어가려고요. 헉, 맛있겠어요? 또 오늘은 소맥 먹으려고 또 카스를 갖고 왔어요. 소주. 우선은 소주 첫 잔인데 한번 먹어줘야죠. 짠! 아! 겁나 맛있다. 아, 지금 이거 소주 바깥에다 둬갖고 엄청 차가워요. 차가운 거는 진짜 못 당해. 차돌 쑥주. 아, 살짝 추운데 아직은 그래도 견딜만 한 것 같아요. 맛있어. 오케이. 쑥주와 미나리가 살짝 데쳐져서 아삭아삭할 때 먹어야 진짜 맛있어요. 맛있어요. 오랜만에 밖에서 먹으니까 또 꿀맛이네. 아, 병맥을 갖고 와야 되는데 아쉽다. 이 정도니까 뭐 3분의 1 정도? 오케이. 아, 또 오랜만에 소맥. 짠! 간 예술이다. 간 예술이에요. 쑥주볶음. 맛있어. 근데 콧물이 나오는 것 같기도. 짠. 맛있다. 핫팩도 챙겨왔어요. 좋다. 1박 더 하고 싶다. 여기 집이었으면 좋겠다. 진짜. 밥을 밖에서 먹을 것 같아. 집안에서 안 먹을 것 같아. 근데 또 혼자 있으니까 진짜 좋긴 하네요. 제가 진짜 혼자 못 있었거든요. 너무 막 혼자 밥 먹는 것도 못하고 혼자 할 수 있는 그 레벨이 진짜 하위 단계였어요. 근데 이제 혼자 할 수 있는 것들을 한번 찾아보면서 하고 있는데 너무 좋아요. 이 좋은 거를 왜 이렇게 늦게 있을까 싶어요. 차돌 쑥주볶음. 맛있어. 볶음류는 맛이 없을 수가 없어. 맛있어. 이 정도? 이 정도에 이 정도면 이 정도. 여러분, 오늘은 소맥 어때요? 소맥 진짜 맛있잖아요. 고기에다 짠. 소주는 그 맛을 되게 집중적으로 해서 탁 튀어주면은 맥주는 그냥 다 내려가. 그냥 우선 개운해. 맛있어. 혼자 하는 게 많아질수록 진짜 행복 지수가 더 올라가는 것 같아요. 맛있어. 매워. 좋아. 너무 좋아요. 까미 잘자. 내일 보자. 두보이. 잘자. 호두야 잘자. 굿나잇. 호두 까미 나와. 일로와. 일로와. 아침이에요. 좋다. 너무 좋다, 진짜. 아침을 조금 더 느끼고 싶어서 7시에 일어났어요. 계속 생각이 나는 곳입니다. 좋아요, 진짜. 오늘 자다가 추워서 깬 거예요. 자다가 추워서 깼는데 보니까 난로에 등유가 다 없는 거예요. 그 조그만한 난로 하나가 진짜 아주 윤택하게 해줬던 거였더라고요, 보니까. 너무 좋아요.
진짜 계속 눈에 담고 싶은 길이에요. 와, 아침 산책. 아침 산책이에요. 오. 네. 좋다. 배고프다. 밥 먹어야지. 맛있겠다. 유성스프. 잘 먹겠습니다. 음. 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 짬뽕 맛. 아미. 맛있어? 아, 잘 먹었네. 오늘은 간단히 마실 거예요. 시골 냄새. 귀여운 것들. 호두코, 굿보이, 호두코, 굿보이. 까미 빵. 아, 귀여워. 까미 빵. 아, 귀여워. 아미. 호두. 너무 힘들어. 네, 지금 천천히 철수 중에 있어요. 보니까 텐트를 무작정 철수하는 게 아니고 말려가면서 하는 거더라고요. 몰라가지고 예전에는 뭘 몰라갖고 다 이렇게 그냥 무조건 집어넣었더니 곰팡이 같은 게 약간 생기는 것 같아요. 이쪽 안쪽이 막 이렇게 햇볕에 엄청 말려놓고 지금 계속 천천히 철수 중입니다. 지금 햇빛에 바짝 말려서 곰팡이가 더 이상 생기지 않도록 관리를 해야겠어요. 바짝 말렸어요, 오늘은. 드디어 철수를 다 끝냈어요. 허리야. 너무 쉬엄쉬엄해서 너무 오래 철수를 했나봐요. 허리가 너무 아파요. 머리야.
그리고 아까 너무 돌았나봐요, 머리가. 호두야, 재밌었어? 우리 두보이 재밌었어? 나는 이제 아침에 주스로 한잔하고 집으로 가보도록 하겠습니다. 원래 주스를 그렇게 좋아하는 타입이 아니고 주스 안 마시거든요, 원래. 근데 캠핑하면서부터 이렇게 노동 후에는 이렇게 새콤한 거를 막 먹어주면 아주 좋더라고요. 저는 근데 이제 여기서 애들을 조금 더 뛰놀게 한 다음에 또 집에 가보도록 하겠습니다. 아침에 주스 짠! 자, 또 간식 타임. 맛있게 먹어. 집이었으면 좋겠어요, 여기가. 너무 좋아. 막 손 물지는 말고. 저는 또 이제 다음 캠핑장에서 또 만날게요. 여기서 정말 잘 놀고, 잘 먹고, 잘 쉬고, 잘 보고 갑니다. 다음에 또 뵐게요. 안녕! 어떡합니다. 안녕!